วัสดีค่ะ สวัสดีค่ะ อีสานฝรั่งแฟมิลี่ค่ะ นี่ยายจอยมาเกี่ยวหอมเฮ็ดข้าวมันไก่พี่น้อง เกี่ยวหอมเฮ็ดข้าวมันไก่กิน อันนี้ต้มน้ำอยู่เนาะค่ะเนาะ ใส่เตาฟืนเด้อพี่น้อง เตาโบราณทำข้าวมันไก่ ยายจอยก็สิเกี่ยวหอม หอมให้มันเหลืองๆ ซะก่อนขั้นแรกเนาะ ข้างหม้อไว้อยู่ หม้อบ่ทันเดือด ขั้นแรกเกี่ยวหอมก่อนพี่น้อง เกี่ยวหอมไว้ถ้าใส่น้ำจิ้มนำ เพราะว่าพ่อใหญ่เพิ่นกินน้ำจิ้มมันข้าวมันไก่บ่เป็นเนาะ เพิ่นกินเป็นแต่น้ำจิ้มมันเปรี้ยวหวาน ใส่น้ำบักขาม ใส่หอมหัวใหญ่ คือน้ำจิ้มมันไข่ลูกเขยน่ะ เพิ่นกินเป็น แต่ว่าอันน้ำจิ้มที่ว่าอันข้าวมันไก่น่ะ เพิ่นบ่กิน เพิ่นว่ามันเผ็ด มันมีขิง เผ็ดขิงว่าซั่น เพิ่นว่าเผ็ดพริก ยายจอยก็เลยมาเคี่ยวหอมเฮ็ดอันน้ำจิ้มไข่ลูกเขยให้เพิ่น แต่ว่ามากินกับข้าวมันไก่ มักไผมักมันเด้อพี่น้องเด้อ เพิ่นมักสูตรนี้ เฮาก็เฮ็ดสูตรนี้ให้เพิ่นเนาะค่ะเนาะ เพิ่นเคยกินจั่งซี้ เพิ่นบ่ใส่อัน เพิ่นบ่กินน้ำจิ้มข้าวมันไก่เป็น ยายจอยก็เลยเฮ็ดน้ำจิ้มต่างหากให้เพิ่น ก็เลยมาเจียวหอมนี่ล่ะพี่น้อง เจียวหอมให้มันเหลืองๆ ก่อน หม้อก็เดือด บ่ทันได้เดือดเนาะค่ะเนาะ เดี๋ยวสิต้มไก่พี่น้อง ข้าวมันไก่เนาะพี่น้อง ยายจอยก็ใส่น่องไก่พี่น้อง สามน่องเนาะค่ะเนาะ นี่ ก็มีหอมเจียว มีขิง มีกระเทียม นี่ขิง แล้วก็มีผักชี หอมป้อมเนาะพี่น้องเนาะ แล้วข้าวเจ้ายายจอยล้างไว้แล้ว นี่ ข้าวมันไก่เด้อพี่น้องเด้อ มื้อนี้สิเฮ็ดข้าวมันไก่กินพี่น้องจ้า นี่ กำลังข้างหม้อไว้อยู่จ้า พอน้ำร้อนแล้ว ยายจอยก็สิใส่ฮากผักชี หอมป้อมกับขิงลงไปพี่น้อง ใส่ลงไปเนาะค่ะเนาะ นี่ น้ำมันร้อนแล้ว ใส่รากผักชี แล้วก็ขิงซอยเนาะพี่น้อง แล้วแต่ผู้มักหั่นเป็นแบบใดเด้อ แต่ยายจอยหั่นแบบนี้เด้อพี่น้อง ซอยๆ เป็นแว่นๆ จากนั้นยายจอยก็สิใส่น้ำตาล แล้วก็ใส่รสดี น้ำตาลกับรสดีเนาะค่ะเนาะ แล้วก็ใส่ซีอิ๊วขาวจักหน่อย บัดนี้ก็รอเพิ่นเดือดจักหน่อย จั่งเอาไก่มาใส่เนาะค่ะเนาะ น้ำซุปเด้อพี่น้องเด้อ น้ำซุปไก่ บัดนี้ยายจอยก็สิเอาไก่ใส่พี่น้อง น้ำมันร้อนแล้วเนาะ เอาอันใส่ไฟอ่อนๆ เด้อพี่น้องเด้อ เอาไก่ลงพี่น้อง ไก่ยายจอยก็ล้างไว้เรียบร้อยแล้ว โอ้ หม้อน้อยน้ำหลายเลย นี่ อ่ะ ไก่ใส่แล้ว ถ้าจะให้มันมีฟอง เฮาก็ถ้าช้อนฟองมันออกเนาะพี่น้อง ข้าวมันไก่เด้อพี่น้องเด้อ มื้อนี้กินข้าวมันไก่กับยายจอย พอน้ำมันเดือดแล้วนี่ ไปจะใส่ไฟแฮงเด้อพี่น้องเด้อ ช้อนฟองออก ยายจอยก็ใส่ขิง ใส่รากผักชีเนาะพี่น้องเนาะ ใส่น้ำตาล ใส่รสดี ใส่ซีอิ๊วขาว ในน้ำซุปไก่ ช้อนฟองมันออก บัดนี้ยายจอยก็สิมาผัด ผัดเอาน้ำมันไก่เนาะพี่น้อง ผัดเอาน้ำมันไก่ ยายจอยก็ผัดเอามันไก่ แล้วก็ใส่ขิง ใส่กระเทียม ผัดนำกัน ให้น้ำมันไก่มันออก อ เอาไปหุงข้าวพี่น้อง ใส่หอมหัวใหญ่ที่ยายจ่อยเจียวไว้จักหน่อย ก็ผัดลงไปบัดนี้พี่น้องเอ้ย ผัดจนว่าน้ำมันไก่มันออก ข้าวมันไก่จ้ะ ข้าวมันไก่มื้อเนี่ย ไก่ยายจ่อยก็เอาออกมา แยกออกมา บ่ให้เพิ่นเดือดจัดเนาะ คันเพิ่นเดือดจัด น้ำมันก็สิขุ่น ยายจ่อยก็เอาให้พอเพิ่น ให้เดือดนิดๆ เนาะค่ะเนาะ อันนี้ก็เอามาผัด เอาน้ำมันมันก่อน เดี๋ยวจั่งไปหุงข้าว ข้าวยายจ่อยก็ล้างไว้แล้ว ใส่เตาฟืนพี่น้องมื้อเนี่ย เฮ็ดข้าวมันไก่ใส่เตาฟืน เพราะว่าหยัง เพราะว่าหนาวแล้วพี่น้อง ยายจ่อยบ่ทันเปิดไฮซุง คันเปิดไฟฟ้ามันแต่หัวปีโพด ยายจ่อยก็เลยดังฟืนเอาเนาะค่ะเนาะ เพราะว่าฟืนยายจ่อยหลายอยู่ เจียวน้ำมันเพิ่นให้ออก ให้ขิงเหลือง กระเทียมเหลือง หอมเหลือง มันไก่ก็เหลืองเข้ากันพี่น้องเอ้ย ยายจ่อยข้าวล้างไว้แล้ว เอาข้าวมาลง ข้าวมาลงบัดนี้ ยายจ่อยที่ว่ายายจ่อยเจียวไว้เนาะ ก็มาคลุก คลุกใส่ข้าว มีหอม บ้านเฮาก็หอมแดงเนาะ บ้านนี้บ่มีหอมแดง ก็หอมหัวใหญ่พี่น้อง หอมหัวใหญ่เจียว กระเทียมเจียว ขิงเจียว เจียวใส่น้ำมันไก่พี่น้อง บัดนี้ยายจ่อยก็สิเอาน้ำต้มไก่ น้ำซุปเนาะ มาลง น้ำหน่อยพี่น้อง จะไปเอาน้ำมาอีกก่อน ใส่ส่ำเฮาหุงข้าวล่ะพี่น้อง เฮาหุงข้าวส่ำใดก็ใส่ส่ำนั้นน่ะ บัดนี้ใส่หุงแล้วพี่น้อง บัดนี้ ยายจ่อยก็สิหุงเนาะค่ะเนาะ รอสุกพี่น้อง หุงแล้วค่ะ บัดนี้ข้าวเฮาก็สุกแล้วพี่น้อง ข้าวมันไก่สุกแล้ว หอม หอมพี่น้อง หอม โอ้ หอมอร่อย สุกแล้วพี่น้อง ยังไปเฮ็ดน้ำจิ้มเด้อบัดนี้ นี่ ข้าวมันไก่จ้า หุงสุกแล้วจ้าพี่น้องจ้า สีน่ากิน ซิมเบิ่งก่อนพี่น้อง โอ้ แซ่บพี่น้อง แซ่บ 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 อร่อยค่ะ อร่อย รอเฮ็ดน้ำจิ้มก่อนบัดนี้พี่น้องจ้า ยายจ่อยมาปั่นน้ำจิ้ม ในนี้ก็มีขิง มีกระเทียม มีพริก มีรากผักชีเนาะค่ะเนาะ กระเทียมดองยายจ่อยบ่มี บ่ได้ใส่เด้อพี่น้องเด้อ ยายจ่อยก็สิมาปั่น เอาเต้าเจี้ยวใส่พี่น้อง น้ำเต้าเจี้ยวใส่ เต้าเจี้ยวสำเร็จรูป หั่นแล้วบัดนี้พี่น้อง บัดนี้จั่งสิมาปรุงเนาะค่ะเนาะ ปรุงข้างนอกเอา ปั่นเรียบร้อยแล้วบัดนี้ ยายจ้อยก็สิมาเทใส่ น้ำจิ้ม น้ำจิ้ม ข้าวมันไก่เด้อพี่น้องเด้อ ซิมเบิ่งก่อนพี่น้อง เพราะว่ายายจ้อยใส่เต้าเจี้ยวสำเร็จรูป อันเทื่อมันเค็มเนาะ ใส่ได้แล้วตัวนี้พี่น้อง ใช้ได้แล้ว อร่อยเลย อร่อยเลย ใส่น้ำส้มเล็กน้อย แซ่บแล้วพี่น้อง แซ่บแล้ว แทบสิบ่ได้ปรุงหยังเลย เพราะว่ายายจ้อยใส่เต้าเจี้ยวสำเร็จรูปเนาะ เพิ่นปรุงมาเรียบร้อยแล้วนะ ยายจ้อยก็เลยสิบ่ปรุงอิหยังเด้อบัดนี้พี่น้อง พอแล้ว เค็มก็ได้ที่แล้ว หวานก็ได้ที่แล้ว พอดีแล้ว หวานนิดหน่อย ออกเปรี้ยว น้ำจิ้มข้าวมันไก่เด้อพี่น้องเด้อ แซ่บแล้วพี่น้อง แซ่บแล้ว หอมขิง เพียงแต่นี่แล้วบัดนี้ เด็ดใส่ซั่นตั๊ว คันผู้มักเนาะ ความ นึกว่ากินกับเอาเนาะค่ะเนาะ น้ำจิ้มข้าวมันไก่ค่ะ ข้าวมันไก่ แล้วแล้วจ้า ของยายจ้อยยังของพ่อใหญ่ บัดของพ่อใหญ่เฮ็ดสูตร อันน้ำจิ้ม อันไข่ลูกเขยเด้อพี่น้องเด้อ มาเบิ่งบัดนี้ มาเบิ่งว่าสิออกมาเป็นแนวใด นี่ น้ำจิ้มข้าวมันไก่พ่อใหญ่พี่น้อง แล้วแล้ว